누거나 뭐 어디 마비가 오거나 그러면 이제 수술을 하는데 수술해도 그게 효과가 있는지 없는지가 명확하지가 않아가지고 그러니까 예 하고 또 했던 사람도 또 도저 가지고 그러는다고 이랬는데. 안 죽다니는 왜 댓글만 막으라 수술하고 싶은 생각도 없고 안 죽다니는 왜 댓글만 막으라 수술하고 싶은 생각도 없고 안 죽다니는 왜 댓글만 막으라 수술하고 싶은 생각도 없고 되게 아프면 여기 더 사면 막아나고 죽는 게 편하다 싶은 생각이 들어요. 하여튼 내일 내가 일 좀 많이 도와드리고 가야 되겠고. 일 도와주는 거 보다가 서울 가서 돈 많이 벌어가지고 일 아들을 좀 만들어두고 하죠. 남서방 솔직한 말로 남서방이 가가 시집을 잘 간 거 아니고 남서방이 장말이 잘 온 거야. 장말을 잘 온 거야. 우리 정림이가 그냥 잘 절약해가지고 빚도 이제 많이 갚아 나가고. 솔직히 말해서 가끔 빚 찍어서 살아야 하는 아이예요. 그러니까. 우리 딸 내 주에 제일 절약해. 이제 많이 갚아가고 있어요 빚도. 중학교 나와도 뭐 어떤 뭐 밥 먹고 사고 하는데. 요새 뭐 누가 뭐 어사사하고 밥 두 그릇 세 그릇 먹나 뭐 밥 먹고 사는 데는 마찬가지예요. 돈을 그 마치들이 얼른 갚고. 빚이 좀 남아 있어서 그것 때문에 담배를 피겠다. 이제 곧 갚으면 다 끊어야지. 핑계 들어가네. 핑계 들어가네. 빚이 안 갚을수록 담배를 끊고 열심히 해야지. 그것 때문에 그냥 그 저 어떻게 하면은 뭐 더 잘할까 그냥 생각이 많아가지고 담배를 피겠다. 하루에 뭐 한뚝같이 다 필둥말둥이야. 뭐 서울 사람들이 시골 사람 보고 불쌍다는데 난 서울 가보니까 서울 사람들이 불쌍더라. 이놈 밥 맞추야라고 돈 그 마치 들여놓고. 사람 둘이가 바빠가지고. 누구말떠라 밥머리 시간도 얻고. 아이고. 돈 그 내가 돈 그 마치 가지고 가마. 전기예금 해놓고. 이자만 뜯어도 둘이 편안하게 놀러 댕기 가면 살겠는데. 둘이 갖고 오면 얼마나 바쁘든지 가보면. 만날 고생만 하고 자기가 좋아해서 하겠지만은 우리가 보기에 내가 보기에는 뭐 별로 좋은 직업은 아니다. 이런 생각 들어요. 술도 많이 줄이고. 일주일에 뭐 얼마나 먹는데 뭐 맨날 저녁마다 못 나간다는데 뭐. 나가서는 이제 그냥 흔히 가오장에서 자꾸 좀 먹고. 저는 또 싹 도망쳐요. 그래가지고 제가 별명을 안 데리고. 술집에 가면은. 그 뭐 돈 뜯어 먹으려고 유혹에 빠져가지고 뭐 또 먹고 뭐 뭐 치해가지고 또 먹고 이랬지 뭐. 요즘에는 뭐 이제 그런 집도 안 가고. 이제 술 먹다가 그냥 제가 바람감께 사라진다 그래가지고. 아. 가만개에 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 가만개. 우리 남서봐 나무랄 때 하나도 없는데. 술도 좀 줄이고. 네. 건강을 위해 해가지고. 담배도 좀. 네. 담배도 보여요. 안 보여요. 끊으려면 딱 끊어버려야지. 그거 뭐 시지부지하게. 빚 다 갚으면 끊으려 그래. 빚 다 갚으면. 내가 밥을 차릴게. 아이고. 그 채용은 오면은. 맥주랑 소주도 한 잔씩 하죠. 그 집에. 네. 그 집에서 나가면 먹어도 집에 오면은. 찰떼 입이 안 돼. 우리 사원은. 얘가 오면 안 터져. 그래요. 근데 저는 오늘. 정림이도 안 먹고 했으니까. 정림이 때문에 못 먹었지만. 오늘 한 잔 먹어야 되겠고. 술을 끊었다는데. 술을 끊었다는데. 먹었어. 술? 아야야야. 내가 날 들고 가나야지. 물? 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 원래 프라이드를 좋아하세요? 양념을 좋아하세요? 아무거나 다 좋아해요? 그거로 다 좋아해요. 네, 아무거나 그것을 못 먹는다니까. 스킨반 후라이드 반으로 갖고 왔어요. 제가 아까 봤거든요. 여기 맥주랑 있는 거 소주. 아니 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 아니. 없어 없어. 그쵸? 아니 없어 없어. 여기 있네 여기 맥주. 좀 크게 무섭구나. 안 졸라 했는데. 네? 내가 다 봤어 냉장고. 봤어. 진짜 우리 정은이 엄마가 고생 많이 했죠. 내가 레지던트 1년차 막 들어가기. 한 달 전에 결혼을 해가지고. 내가 한 잔 보여줄까? 네네네. 이거 소주장 알잖아. 내가 끊었다. 아니 아니 여기 소주장.